เกิดอีหยังขึ้นหลังจากที่พ่อเอ๊ะ หัวหน้าวงระเบียบวาทะศิลป์กับพระเอกเต้ายองไปเยี่ยมยามเสียงวิหค พบอ๊ะอายกับบอสนก พงศกร ผ่านมามื้อหนึ่งก็คือมื้อนี้แหละ ประมาณ 2 ชั่วโมงผ่านไป บอสนกออกมาโพสต์เคลื่อนไหว บอกว่าจักมื้อหนึ่งจะพาลูกสาวอ๊ะอายเฮ็ดให้พ่อเอ๊ะได้ภาคภูมิใจอีกวงหนึ่งว่าซั่นเด้ สบายดี FC แฟนคลับทุกๆ ท่าน รวมทั้ง FC แฟนคลับเสียงวิหค FC แฟนคลับของระเบียบวาทะศิลป์เนาะ เหตุการณ์ที่มันเกิดขึ้นนี่กะ นั่นก็คือบอสนก พงศกรได้ออกมาโพสต์เคลื่อนไหว เมื่อบ่กี่เท่าใดชั่วโมงที่ผ่านมานี่ ซึ่งมันมีเรื่องราวที่ต่อเนื่องเกี่ยวข้องกันกับการมาเยี่ยมเยือนพระเอกเต้ายองกับพ่อเอ๊ะแห่งวงระเบียบวาทะศิลป์ หลายคนก็คงจะฮู้แล้วแหละ และก็อีกหลายคนยังบ่ทันฮู้ว่ามีความเกี่ยวข้องกันแนวใดระหว่างพ่อเอ๊ะหัวหน้าวงระเบียบวาทะศิลป์กับบอสนก พงศกรหัวหน้าวงหมอลำเสียงวิหคเนาะ ก็มีความเกี่ยวข้องกันนั่นแหละ จุดกำเนิดของวงเสียงวิหคแม่นแตกหน่อกอแหนงมาจากวงระเบียบวาทะศิลป์ มีพ่อเอ๊ะเปิดโอกาสให้กับบอสนก พงศกรได้ฮ้องรำทำเพลง ได้เป็นแดนซอกแดนเซอร์ ก้าวขึ้นมาเป็นนักฮ้อง จนมีชื่อเสียง จนมีฐาน FC แฟนคลับคับคาหนาแน่น จึงเฮ็ดให้บอสนก พงศกรกลายเป็นหัวเรือใหญ่ของวงระเบียบวาทะศิลป์ในช่วงนั้น จนเฮ็ดให้มั่นอกมั่นใจว่าตนเองก็พอมีของดี จึงแยกออกมาตั้งวงเป็นของตนเอง แล้วก็ด้วยความอุ้มชูคำแนะนำของทั้งพ่อเอ๊ะระเบียบวาทะศิลป์ จึงเฮ็ดให้วงเสียงวิหคเนาะ มาอยู่ฮอดปีที่ 6 จะก้าวเข้าปีที่ 7 และสามารถญาดส่วนแบ่งทางการตลาดกับวงใหญ่ๆ ในหมอลำประเทศไทยได้ แล้วบาดเนี่ย มื้อวานนี้ซึ่งเป็นมื้อที่โชคดีที่สุดของวงเสียงวิหค เอิ้นว่าช้างเหยียบนาพญาเหยียบเมืองก็ว่าได้ ในเมื่อเขาเอิ้นว่าบรมครูพ่อเนาะ ผู้ทำให้มีวงเสียงวิหค มาเยี่ยมมาเยือนก่อนที่จะเปิดฤดูกาล ในฤดูกาลที่ 7 นี้ มากินข้าวกินน้ำ มาโอ้ลม มาเว้าจ๋า มาพูดคุยกันกับบรรดาสมาชิกทั้งเก่าและใหม่ น้องอ๊ะอายก็ได้ถ่ายรูปร่วมกันกับ เขาเอิ้นว่าปู่เอ๊ะกับอ้ายเต้ายองของเพิ่นนั่นละเนาะ นี่ รูปนี้แหละ ทั้งบอสนก พงศกร รู้สึกซาบซึ้งใจ รู้สึกดีอกดีใจ ที่พ่อเอ๊ะยามใดก็เป็นห่วงเป็นใยวงลูกชายของตนเองเนาะ ถึงแม้นว่าผ่านมา 6-7 ปีแล้ว ฮากฐานอาจจะมั่นคงแล้ว แต่ว่าพ่อก็คือพ่อ พ่อก็ยังเป็นห่วงลูกคือเก่าเหมือนเดิมเนาะ พ่อเอ๊ะปฏิบัติต่อลูกนก พงศกรแนวใด นก พงศกรก็ปฏิบัติต่อลูกสาวอ๊ะอายแบบนั้น หลังจากนั้นบอสนก พงศกรก็เลยออกมาโพสต์เคลื่อนไหวเมื่อ 2 ชั่วโมงผ่านไปว่า ข้อยเป็นลูกพ่อ หมายความว่าข้อยเป็นลูกพ่อเอ๊ะว่าซั่นเด้ อ๊ะอายก็คือหลานพ่อเอ๊ะ น้องเต้ายองก็คือน้องชาย และข้อยก็เป็นคนหนึ่งที่เก่งว่าซั่นเด้ จักมื้อหนึ่งข้อยกับลูกอ๊ะอายจะทำให้พ่อเอ๊ะภาคภูมิใจที่สุด อ๊ะอายเต้ายองว่าซั่นเด้ ภักดี มันหยังนี่ ภักดีพล ท่านผู้ชม FC แฟนคลับ โอ้โหย หลังจากที่บอสนกออกมาเคลื่อนไหวแบบนี้นะ 2 ชั่วโมง คนกดไลค์เกือบ 4,000 คอมเมนต์เกือบ 300 คนกดแชร์เกือบเป็นร้อย เป็นหยังบอสนก พงศกรจึงออกมาโพสต์แบบนี้ ทั้งๆ ที่วงเสียงวิหคเดินมาอยู่ในจุดนี้ได้ สามารถ เขาเอาไปญาดเอาส่วนแบ่งทางการตลาดเรื่องหมอลำมาได้ วงหมอลำนี่วงใหญ่ๆ นี่มีประมาณ 40 กว่าวงได๋ และยังเป็นวงหมอลำซิ่งอีก บ่จักกี่วง รวมๆ แล้วสิเป็นร้อยพุ้นบ่ อยู่ในประเทศไทย กว่าที่จะไปญาดตาตารางงาน ญาดเจ้าภาพเจ้าการเจ้างานให้มาจ้างวงเสียงวิหคได้นี่ มันบ่ธรรมดา บอสนก พงศกรเฮ็ดได้ขนาดนี้ จนว่าตั้งวงสองขึ้นมาได้ มีฮอดรถแห่ ก็ถือว่าบอสนก พงศกรนี่ถือว่าประสบผลสำเร็จแล้ว ประสบผลสำเร็จแล้ว ถ้าเอาไปสมเทียบใส่กับวงอื่นได๋ แต่ว่าบอสนก พงศกรจะบ่หยุดอยู่เพียงส่ำนี้ ในใจของบอสนก พงศกร ในหัวของบอสนก พงศกร ยังจะพา ลูกสาวอ๊ะอาย เหาะเหินเดินอากาศ ให้ขึ้นไปสูงกว่านี้ขึ้นตื่ม ถ้าตามที่ลาวออกมาโพสต์ได้ จักมื้อหนึ่ง ผมกับลูกอ้าย จะทำให้พ่อภาคภูมิใจที่สุด ความจริงแล้วนะ การที่บอสนกสามารถบริหารวงสองวงมาอยู่จุดนี้ได้ พ่อเอ๊ะก็ภาคภูมิใจแล้ว แต่ว่าในความคิดของบอสนก พงศกร ยังบ่พอเท่านี้เทื่อ ยังบ่สมกับที่พ่อเอ๊ะบอกสอนปั้นบอสนก พงศกร จนกลายเป็นผู้บริหารวงหมอลำตั้งสองวงนี่ ยังบ่ทันจุใจเทื่อ ยังอยากจะบินให้สูงกว่านี้ จะพาลูกสาวอ๊ะอายไปให้ไกลกว่านี้ เพื่อให้เป็นหน้าเป็นตาเนาะ แก่ผู้ที่ทำให้เกิดวงเสียงวิหควงหนึ่งวงสอง นั่นก็คือพ่อเอ๊ะภาคภูมิใจที่สุดว่าซั่นเด้ โอ้โห ท่านผู้ชม FC แฟนคลับ แนวคิดของบอสนก พงศกรนี่บ่ธรรมดา เดี๋ยวสิขอเข้าไปฟังคำคิดคำเห็นของแฟนๆ ว่าคิดจั่งใดหลังจากที่เห็นบอสนกเคลื่อนไหวแบบนี้เนาะ เนี่ย คอมเมนต์แรกบอกเลยว่า แม่เชื่อว่าพ่อจ๋าลูกจ๋าทำได้ ว่าซั่นเด้ คอมเมนต์ต่อมาก็บอกว่า พ่อจ๋าลูกจ๋าทำได้อยู่แล้วค่ะ ว่าซั่นเนาะ ผู้ต่อมาก็มาคอมเมนต์ว่า พ่อลูกจับมือกันไปโด่งดังเฮงๆ ปังๆ ว่าซั่นเด้ ผู้ต่อมาก็คอมเมนต์ว่า พ่อจ๋าลูกจ๋าทำได้อยู่แล้วจ้า ว่าซั่นเด้เนาะ ผู้ต่อมาก็บอกว่า ลูกชายทำได้ค่ะ ว่าซั่นเด้ คอมเมนต์นี้ก็บอกว่า พ่อลูกคนเก่งทำได้อยู่แล้ว ว่าซั่นเนาะ สะออนนำครับ มันหยังเกาะ สุขกายสุขใจ ว่าซั่นเด้ คอมเมนต์ต่อมาก็บอกว่า อบอุ่นและน่าฮักที่สุด ยอดไปเลย ว่าซั่นเนาะ ผู้นี้มาคอมเมนต์ว่า เชื่อเลยว่าทำได้ ขอให้ประสบความสำเร็จ เชื่อในความตั้งใจของพ่อลูกคู่นี้หลาย ว่าซั่นเด้ ขอให้โชคดีเด้อ ว่าซั่น คอมเมนต์นี้ก็บอกว่า วันนี้ก็ถือได้ว่าสำเร็จแล้ว แต่การพัฒนาต้องเพิ่มขึ้นเรื่อยๆ กำลังใจครับ ว่าซั่นเด้ ท่านผู้ชม ขอหยิบยกออกมาจักสี่ห้าคอมเมนต์ คอมเมนต์มีประมาณเกือบ 300 คอมเมนต์ ให้ทุกคนไปไล่อ่านอยู่ในเพจของพงศกร ซาภักดีก็แล้วกันเนาะ ขออภัยทุกคน อันนี้คือความมุ่งมั่นตั้งใจของบอสนก พงศกร จะขับเคลื่อนเสียงวิหคไปพร้อมกับลูกสาวอ๊ะอาย อยากจะให้มันโด่งมันดัง คับฟ้าไปกว่านี้ เพื่อเป็นของขวัญให้กับพ่อเอ๊ะแห่งวงระเบียบวาทศิลป์ ท่านผู้ชม FC แฟนคลับ พวกเจ้าเห็นบทความเหล่านี้แล้ว พวกเจ้าฮู้สึกแนวใด คอมเมนต์แลกเปลี่ยนบทเรียนนำกันมาได้ คนละหนึ่งไลค์หนึ่งแชร์ ฝากกดติดตามพร้อม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขออำลาพาจากกันไปเพียงส่ำนี้ สบายดี